ఫ్రెండ్స్కు, సమ్దో విమ్మాల్ కంబర్క్ బోరే తినవలిర్ మత్తెకే మాత్రం రొప్పొ వోయ్మటు. అని బతల్ ఇత్తెకే రొప్పొ మాత్రం ఉస్కవల్ సెల్లే ఇన్వల్ కబుర్ కేంజ వాత. పెద్దల్కున్ పుస్కిత్తెకే. మల్ల ఇగే దాదలిర్ మంతెరు. బతల్ ఇత్తెకే రొప్పెంకే గంగా ఇన్వల్ బచ్చోర్ రొప్పొడల్ మంత? గంగా ఇంగే వెల్లెన్ గిర మంత ఇంగే అత్తు ते ఏడు దర్వాజా, ఇంకే మూడు దర్వాజానా? ఇంకే మూడు దర్వాజా మంత. మల్ల ఇంగే బావి తున్నదు కమ్మి ఆంత, మల్ల మున్నే సూడలేన్ వసు, బట్ ఇంకే ఏరే నిలిసి మంత. ఏర్ నిలిసి మంత. ఏడేడు 14 దర్వాజా మంతంగే. 14 దర్వాజా. ఇత్తెకే బచ్చోర్ ఏవనల్ సొంద వాంత ఇంకే రొప్పొ? బచ్చోన్ దర్వాజా ఇత్తెకే వీడే లాగా? బగ్గ వేరి అయితే ఏర్ మంత, అగ్గ వేరి సొంద పరంత. సొంద పరంత. బచ్చోర్ ఏర్ మంత, అచ్చోర్ బెరెంకే సొంద పరంత. అక్కే సొంద పరవట్. సమ్దిర్కును జై సేవా, రామ్ రామ్ దాదలిర్. బతల్ ఇత్తెకే ఫ్రెండ్స్, ఇంకే దాదలిర్ వెహ్తెరు, బెగ ఏవనల్ అయితే ఏర్ మంతయో, అగ ఏవనల్ తాకవచ్చు ఇంజెరు దాదలిర్ వెహ్తెరు ఇగ పెద్దల్కు. అందలు సూడ్సి వాత పెజె దాదలిర్ గిరే విచారి ఏత్కటు. బాయ్. చాట్. అలా bye, entry scene entry scene కప్లై. దాదా ఇంకే కప్లై మహల్ తగా మమ్మట్ ఎంట్రీ సీసెక్ మంతం. కప్లై మహల్ తగా ఎంట్రీ. అగ బాయిన్ కాల్ కర్సి దర్శనం చేసి చోకోట్ బత్తాయి మాత్రం పెట్టిదిగా కూటడ మాత్రం ఇరుమటు. సుక్నే సరే తాకట్. ఏర్ మంత బెరే, ఏతున్ లాసిన్ మాత్రం ఎగ్జాక్ట్‌గా ఏతున్ లాసిన్ సొంజర్ మంతము. ఇత్తెకే మాకున్ సూడనా, మాకున్ తోహనా ఇన్వలు. సో, ఇగ్గె నేంగ్తెకే మాత్రం నమ్మొట్టు మళ్ళీ వాయ పరంతమై సెల్లె ఇగ్గిరి ఎగ్జాక్ట్‌గా మాకు టావ సెల్లె. నన్ గిర్ ఫస్ట్ టైం వాసెర్ మంతను. సో, పేనే ఇంగ సరి తోహవలు మాత్రం బై సికటి మంత. ఇద్ మాత్రం బై డగ్గుర్ మంత మహల్ మాత్రం ఇగ లారీ కడనల్ మంత కరల్ గిరే. అస్సలు లైట్ వాట బాబాయ్. లైట్ వాట నా, తాంగ తెంకని విడి. ఇద్ నావ పక్ మంత ఎక్దమ్. సో ఫ్రెండ్స్, వెల్లె గోరంగా సరే మాత్రం జోక్‌నే కొజ్జి మాత్రం వాటటు, సూడ్సి కొజ్జి వాటటు. మాత్రం మిస్టేక్ ఆతే బూడే హోనల్ మంతగే. బై జోక్‌నే సొంజర్ మంతన్. మా నానల్ గిరే వేరే వేరే. नारल बेगिरती। अप्पा, तरसो इगे वो, ने वो चीज नेंग बटी। सो, मा नाना नारियल मरंग सिवातर, अंडर रिटर्न संदल आगर।